수영 주변 어르신들 안녕하십니까 화창한 초갈 날씨 동생한 우리 고유의 추석 한가위를 지난 오늘 여러 의지 분들의 뜻으로 발전하고 있는 광유산 순진설의 고전회에서 잠시 후에 출렁하게 되는 광유산 순진설을 요약하여 간략하게 말씀 떠올리겠습니다. 광유산 순진설은 지금의 내서읍지역이 역사적으로 고려시대 안성소 근역으로 1832년 자원부업지 기록에 의하면 이곳 안성소 근역의 광유산에서 수절 생산하여 마산 등지에 수절 팔아서 생계 유지를 하면서 철기시대의 생활통구나 무기등을 제작하는 데 필수적이었다고 전해지고 있습니다. 이때 순진을 하던 사람들의 고달픈 애완의 소리가 오늘날의 순진소리로 발전되어 역사적으로 보존의 가치가 인정되어 지난해 작년입니다. 2017년 12월 22일 경상남도 무용문화재 제43호로 지정받은 내용을 연출하게 됩니다. 우리나라에서 유일하게 광유산 순진설을 관전하시고 많은 박수로 격려하여 주시면 감사하겠습니다. 감사합니다. 고맙습니다. learning 연습 한글자막 by 한효정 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 숯불 터짓을 다지시켜 숯가마를 만드세 만드세 숯가마를 만드시켜 숯을 꼽으러 난무로 가세 그 땅을 구하나니 그 땅이 지나면 땅이 자랄지 또 나는 열려 내 눈을 안고 나는 열려는 상상 영원여 상상 노래할래야 내가 겁나 이 산과 산양도 산에 살펴 구는 누구한테 이 아무리 슬퍼견도 살을 살펴던 날만 높은 산에는 눈나이고 하연 산에는 눈나이고 태광여 산에는 흩날린다 우우우 우우우 우우우우 우우우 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 물을 자 순나무를 했을께 숯굴로 잔남은 지게를 지고 엥기세 불같이 더운 노래 대상같은 짐을 지고 별빵같은데 이메일 내려가니 이 구살같은 단방울이 내 눈앞에 애기 쏟아지니 불빵배고파 못 내려가니 수리락과 생기고 목모를 때에 애기 생기나 밥이라도 생기거나 영폐보풀 때에 애기 생기나 이미라도 생기거나 이별 없이 생기고 못둑고서 백두구야 순나무로 했을께 숯굴로 잔남은 지게 잔남은 지오 두 큰 동굴이는 목도로 옮기세 목도줄 단디 맨놈 치기요 치기요 거저차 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 거지거랜다 거지거랜다 저 목맞아 저 소리 맡아 거지거랜다 저 둘러 날이 올라간다 날 밀고 날 옆에 살아 날 데리고 너의 귀에 사람 날 밀고 날 지거당사 날 지거당사 날 지거당사 날 깨구랑이 있다 날 반도 조심 날 날이 조심 날 지거당사 날 옆으로 날 슬프시 날 돌아라 날 둘러 날 밑에 살아 날 지거당사 날 지거당사 날 날 날 날 방구가 있다 물기도 있다 방구조심 지거잠다 숯불에 다왔다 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 노파 숯가모에 옮긴 나무를 뿌리 쪽이 위로 가고로 최고 최고 세우세 화이팅 세우세 다가왔다 모두가 어디 딱히 가 다가왔다 다가오다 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 잘가오다 으어어어어어어어어어어 자 숙군들아 숙가모의 터분함토가 환자가 되거로 숙군배로 두드리고 숙굴등을 매치세 숙굴등을 매치세 예쁘다 네 네 철아 네 철아 철속 철속 예 철아 숙굴등에 네 철아 거기 태국아 저라 대리고 저라 대리라 저라 주권들아 저라 공영선에 저렴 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 저라 소리를 맞춰서 저라 굴짝 굴짝아 저라 일어나 보세 저라 비방 보내는 저라 무리치기고 저라 질매등이야 저라 등이 질고 나타는 등이야 저라 약한 등이야 저라 무릉고래는 저라 폭포가 있고 저라 불방고래는 저라 독수리 질입고 저라 후고래는 저라 호랑이 늙어 저라 야식고래는 저라 야식아 논다 저라 맺히고 저라 약수고래는 저라 약물이 좋고 저라 샘이 있고래는 저라 불샘이 있다 저라 배남고래는 저라 배나무 있고 저라 독농고래는 저라 돌방도 많다 저라 징겨리라 저라 불샘도 질고 저라 가또리라 저라 탑방구 있네 저라 맺히고 저라 선방고래는 저라 선방구 있고 저라 몰방고래는 저라 몰방구 있고 저라 독매등에는 저라 말방구 있다 저라 맺히고 저라 뒷갤먼당은 저라 경계산으로 저라 하만군하고 저라 경계산인데 저라 바람재로 저라 이어지네 저라 바람재는 저라 바람이 새고 저라 바람이 새다 저라 정상불에는 저라 정상불에는 저라 정상불에는 저라 색행불이 있다 저라 색행불이고 저라 이든저든에 저라 남을 모아 저라 숯을 굽자 저라 딸딸딸따 저라 다듬질가 됐다 저라 다듬질가 됐다 저라 돌아보세 고루새 살살 고루새 살살 고루새 해전스산을 넘어 가는데 질매소리나 끝이 없네 울골마다 저녁향기가 일어나는데 일어나는데 질매소리나 끝이 없네 다듬다듬 다듬다듬 다듬이로서 오늘 숯불어 요마신 허가 넘어갑시다 넘어가세 불매소리나 넘어갑시다 넘어갑시다 나와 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 한장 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 앉아라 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 자 소감아에 불을 붙이고 황으로 지피세 자 우리 속고님한테 도사도 올립시다 속고님 여러분 불메야 불메 불메 이 불메야 이 불메가 우대 불메야 불메야 갱상도 태울메야 불메야 동녀산에 부는 불메 불메야 숯불에 만드는 불메 불메야 불메야 허허허 불메야 선지조종은 굴용산이여 불메야 숯불에 조종은 항해수달 불메조종은 대불메야 불메조종은 대불메야 불메야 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 소로 부안이 가노 나의 집을 찾으려면 내가 오면은 줄기산이요 눈이 오는 백두산이요 해가 진본 컴컴 사네 산산봉 안개 속에 초당상칸이 매질이여 일심동력 풀어주소 어여룩을 매야 광년산의 산신령님 우학산의 산신령님 옥수골 못생동안군내 이수구리살도대모 이수파라 부모님 봉냐 장가두이 칼을 입어 한달전 놈빼미사고 이수구리살도대모님 본인으로 빨리라 부르라 딱딱 불어라 이수구리살도대모이 여름 불매야 불매군단 여러분들 이수구리살도대모님이 보시면 불매 내력을 알고나구나 옛날 옛적 시원 선생 조작을 울멩은 물멩 불멩은 있던 말은 시원 선생은 어디에 갔나 태국대 시절이 언제라고 시원 선생이 있을 소냐 어에로 울메야 우리 조선 한종대에 종강에 이를 선생 10년 세월 세로 찾아 백두산에서 한라산 개장 해외에다가 찾아 달라붙으라 불어라 딱딱 불어라 불어라 딱딱 불어라 노오탄수 그 동무소 불이 깨밀 불꽃이고 얼팡질팡하는 문화 불어라 딱딱 불어라 불어라 딱딱 불어라 불어라 딱딱 불어라 spill邊指 고맙습니다. 잘한다. 숫 가마에 돌암 연기가 난다. 숫 군들어. 숫 가마에 숯을 꺼내 보자. 숫이 잘 됐다. 숫이 잘 됐다. 숫이 잘 됐다. 숫이 잘 됐다. 꾸덕 cyc 숫 độ 숫뿕려 풍년 수북년 진명나게 한마당 놀아보세이. 풍년 농사도 풍년. 한마당 놀아보세이. 식이나 칭칭 났네 철들시고 철들시고 우리 마시 천천세여 서산에 지은 해를 광여산에 다 묶을 놓고 있지 전하전으로 놀아나 보자 서산에 깊은 산정 모델은 봄바람에 다 녹이고 있지 푸른 푸른 봄배에 타는 봄바람에 다 녹이고 있지 그 정직하는 우리님은 그 노력인만 기다린다지 세체나 칭칭 났네 그 정천하늘엔 자갈도 만소지 그 신에 견뎌엔 자갈도 만소지 그 대밭에는 한마디도 만소지 그 돌밭에는 갱이도 만소지 그 우릴 음내는 효자도 만소지 그 정천하늘은 그 누구도 모임 그 누구도 모임 그 누구도 모임 그 누구도 모임 그 소리도路 진아 칭찡 날이 봄이 괜찮아 강대추나 우리야 가지야 열려있고 동찬도 중목성아 우리야 희청 열려있고 백성돌아 광대산 우리의 청수지 희자 열고 칭칭하네 나라다와 빨간 나라 우주강산에 비친다다 저피저피 재발 속에 소나무를 씹어다가 어흥나흑간 집을 짓고 우리 시민들도 모이고 우리 시민들 모두 다가 황가태평 기다리다 우린 강가태평하우소서 칭칭하네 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 소나무를 나 칭칭하네 나 칭칭하네 나 칭칭하네 나 칭칭하네 잘 보셨습니까? 방금 이것이 경사남도 제33호 부영문화재에 지정된 박려산 순서리를 연출을 다했습니다. 잘하십시오. 박려산 순서리 보이자고 나는 박려산 순서리 단체의 회장입니다. 박려산 순서리 보이자 고맙습니다. 박려산 순서리 보이자 고맙습니다. 박려산 순서리 보이자. 박려산 순서 박려산 순서리 보이자